อันเส้นทางสายดนตรีคือชีวิต เนรมิตสร้างความสุขทุกถิ่นที่ ด้วยแรงรักสร้างงานศิลป์ด้วยยินดี มาขับกล่อมน้องพี่ทั่วถิ่นไทย ไม่หันหน้าความตั้งใจของเราได้ หมอลำเสียงแบบกวยมีทั่วถิ่นไทย กราบขอบพระคุณทุกแรงใจจากแฟนๆ ขอบคุณทุกแรงใจที่มอบให้ ขอบคุณบัตรทุกใบ หัวใจทุกดวงที่มอบให้กับทีมงานศิลปินหมอลำเสียงนก นกพงศกรในคืนนี้ ขอให้พี่น้องแฟนมีความสุขครับ กับงานสตรีมไลฟ์สดอลังการโชว์ พี่น้องเอ๋ย ช่วงคอนเสิร์ตจบสิ้น เอานิทานดอกว่าต่อ เอาละเนาะ บัดนี้แม่นหาเรื่องแม่นนิทาน ดีบ่ดีอดสายอง ดังบ่ดังอดสาเชื่อ นี่คือแนวโคตรเชื่อ อีสานนั้นบ่เสื่อมสูญ ช่วงเวลาต่อจากนี้ไป นำพาพี่น้องแฟนๆ เข้าสู่บรรยากาศของ The Musical คืนนี้ ทีมงานคอนเสิร์ตหมอลำเสียงวิหค นกพงศกร ขอนำเสนอ นิทานในท้องเรื่อง ปอบผีฟ้า The Musical ตอนจบเรื่องราวสิเป็นจั่งใดนั้น ให้พี่น้องม่วนๆ เด้อพี่น้องเด้อ สวัสดีครับ สวัสดีพ่อแม่พี่น้อง ตัวผู้ข้าเองเป็นหมอผี มาสิย้านเหรอพี่พ่อพี่น้อง อย่าไปย้านพ่อแม่พี่น้อง สวัสดีทางบ้านนำละกันเด้อครับเด้อ จดหมายใครมีสามซอง ส่งน้องมาเป็นประจำห้ามงง เจ้าเก่าคนเดิมส่งมาเป็นเฮิมทำให้อนง จากใจบัดติดพาดง จากคนเคียงรักนาง ข้อความมีไม่มากมาย จากชายที่ไร้คนจองหวนคราง จะตอบไม่ตอบพี่ไม่บังคับตามใจเอวมาก พี่ดังคนหมดหนทาง วิงวอนอ้อนแฟนเห็นใจ เจ้าคงมีเจ้าของไว้ เจ้าของไว้ในหัวใจบ่มีพี่ อ่านจดหมายกันนี่คงสั่งซ้ำละบ่อยากมองละคันบ่ชอบ ก็ยองฉีกมันเลยดังกวก ดังกวก ฉีกมันเลยดังกวก ไม่สะดวกไม่บังคำตอบหรอกนะ ไม่สะดวกไม่บังคำตอบหรอกนะ ไม่มีเวลาไม่ตอบก็ไม่เป็นไร จดหมายคนมีด้อยปม เอวคลมไม่รักพี่จะรักใคร อุตส่าห์นั่งเขียนด้วยความบักเพียรรักนางล้นใจ หนึ่งเดือนนั่งเขียนหนึ่งใบ ปักใจแนบมาสามซอง เจ้าบ่มองของตายแน่ ของตายแน่สิโตนแก่ขนาดทวนละคันแม่นวล บ่งอสิตามจอหอดเฮียนละคันได้เบา สุดเที่ยวหัวอกหังดังแก ดังแกหัวอกหังดังแก หากดวงแน่ไม่แค่ไม่ตอบจดหมาย หากดวงแน่ไม่แค่ไม่ตอบจดหมาย ไม่รักพี่ชายให้ส่งขึ้นมาทั้งสามซอง ตัวผู้ข้านี่เป็นหมอผี มันได้ยินกลิ่นปอบปะ ทั่วโลก ทั่วปัตตภีนี่ มีข้อยผู้เดียวปราบผีได้เบิด บ่ว่าสิเป็นผีแม่หม้าย ผีปอบ ผีเป้า ข้อยนี่เป็นหมอผีเลื่องชื่อลือนาม ผู้ใดมาแข่งกับข้อยนี่บ่ได้ดอก ข้อยเก่งที่สุดในปัตตภี เว้าเรื่องผีมาเลย ข้อยบ่เคยย้านไผดอก ข้อยบอกเลย อยู่หน้าจอทีวี ผู้ใดที่คิดว่าเจ้าของติด ติดอีหยังบ่รู้ คิดบ่ออกคือกัน มาแก้บนกับข้อย ข้อยเฮ็ดได้หมดซุอย่าง บ่ว่าสิเป็นหน้าทอง ผู้ใดอยากให้ผัวรักผัวหลง มาเฮ็ดกับข้อย ข้อยนี่ละหมอผีอภิวัต มื้อนี้ได้ยินข่าวว่า มีผีปอบผีเป้าบ่ อยู่อำเภอกู่แก้ว ข้อยต้องเดินทางมาแล้วพี่น้อง ข้อยบ่ย้านดอกภาษาผี ว้าย ผี ว้าย โอ้ มันเป็นแค่การแสดงพี่น้อง โอ๊ย บ่มีหยังเกิดขึ้นพี่น้อง มันเป็นแค่การแสดง มึงอย่ามาเกี่ยวกับกูนะ มึงอย่ามาเกี่ยวกับกูนะ บักหมอผี มึงคือบ่ถอดเกิบ ลืม ถอดเกิบก่อน เอามา หมอผียุคไฮเทค ถอดเข้าไปในหั้นแน่ มันเห็นคือเก่า ผียังคือรู้เรื่องเบิดทุกอย่างแท้ เอา มื้อนี้เดินทางมาจังหวัดกู่แก้ว บ่แม่นจังหวัดกู่แก้ว อำเภอบักปอบมึง อำเภอกู่แก้ว รู้อยู่ มึงคือมานอกเหล่าสองเทื่อแล้ว มึงจำบ่ได้ติ เจ้าหลายอยากอายเพิ่น ผู้ใดสนใจ อยากให้ผู้ข้านี่ ไปแก้คุณไสย ไปจัดการผี บ่ว่าสิเป็นผีปอบผีเป่า แนะนำมาเลย ผมนี่เก่งที่สุดในปัตตภีแล้วพี่น้อง ข้อยมาอำเภอกู่แก้วนี่ ได้กลิ่น ได้กลิ่นโตๆ พี่น้อง ได้กลิ่นผีติ คือจั่งกลิ่น หัวมันเป็นกลิ่นโตๆ พี่น้อง กลิ่นผีหลอกติ คือจั่งกลิ่นหำเจ้าของนี่ล่ะ เออ บ่แม่น มึงเจอกูแท้ บักหมอผีหัวหงอก กูบ่ย้านมึงดอก นั่นมึงถือมาเลย หม้ออยู่ข้างๆ นั่นมึงถือมาเลย หม้อ กูถามมึงนี่ละ มึงมาเจอกูแท้ มึงเห็นหม้อบ่อยู่ข้างนั่นน่ะ เอามาใส่ปอบ ซั่วบ่ซั่วให้ผีต้องบอกเนาะ ผีมึงหัวต้องเอามาให้กู เฮ้ย ตอนนี้เฮาเดินทางมาฮอดบ้านหมอผี ที่มีชื่อเสียงอันดับหนึ่งของโลกแล้ว ซื้อเนื้อมาให้